5 예 행복한 나를 전주부터 한번 연주법 살펴보도록 할게요 코드는 이미 다 설명을 드렸고 바로 페이지오 패턴은 1마디에 2개씩 들어있는 아랫이죠. 먼저 베이스 치시고 3번 치고 1,2번 치고 3번 치고 이렇게 된겁니다 5 여기는 F샵 메이저 세븐의 원치 G 하고 F샵 메이저 치시고 한번 그 다음에 C의 원치 G 원치죠 그래서 빰 빰 빰 빰 이렇게 네이저 같이 치시면 돼요 또 자 여기인데 빰 빰 빰 빰 빰 G 서스로 넘어올 때가 싱코페이션 당균음이거든요 1,2,3,4 자 이게 아니라 1,2,3,4 이렇게 넘어가는 겁니다 싱셋음으로 노래 들어가는데요 몇 번인가 이별을 경험하고 왔었지 이 부분부터는 원래 원곡을 들어보시면 기타가 이런식으로 끊어 치거든요 코드를 잡으시고 한음 치고 3,2,1 커트입니다. 다시 하지만 난 달게 된 사랑하게 되는 건 여기인데요 사랑하게 되는 F major 7 마지막이라면 얼마나 좋을까 나처럼 그 다음에 똑같은 패턴으로 그리고 나면 후렴고요 지금처럼만 이 부분인데요 29마디째죠 매일 밤 25마디요 매일 밤 미국으로 돌아갈 때 될 것에 네가 있다면 지금 하루 저친 마음이 시메이저 언기 시메이저 언기 시메이저 세번 달고 베이스 6번 줄입니다 내 품에 안겨 쉴 텐데 명부저 지금처럼만 날 사랑해줘 너만 변하지 않는다면 나 나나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  난 흔들리지 않아 가끔은 가끔은 나머지는 별로 어려운 부분이 없으니까 그 연습을 많이 하십시오. 먼저 마지막에 짠치면서 이게 아니라 끊는 겁니다. 전주에서 한번 후렴 들어가는 데까지만 같이 한번 해 보시도록 할게요. 인간의 인별을 경험하고서 널 만났지 그래서도 시작이 두려웠는지 몰라 하지만 누군가를 알게 되고 살아나게 되는 건 네가 마지막이다. 눈에 얼마나 좋을까 우스처럼 힘든 하루 중에는 잠시 내 목소리 들으면 함께 있는 것처럼 너도 느껴지는지 매일 밤 집으로 돌아갈 때 그곳에 네가 있다면 힘든 하루 지친 네 마음을 내 품에 아껴 쉴 텐데 지금처럼만 날 사랑해줘 난 너만 변하지 않는다면 내 모든 걸 가질 사랑은 너뿐이야 난 안들리지 않아 넌 가끔은 자신이 없는 미래를 미안해 하지만 잊지 말아줘 사랑해 너와 함께라면 이제 행복한 날은 너와 함께라면 이렇게 연습을 하시면 되니까요 똑같은 패턴이 계속 반복이기 때문에 그것만 잘 연습하시고 아르페지오 패턴 끊어주는 거 그리고 분스코드 연습에서 멋진 연주하시기 바라겠습니다 오늘은 행복한 날을 허가 버전으로 배워봤습니다 감사합니다